Tangsalo Kailashaharni Unakoti Hangkor Circuit House ni Conference Hall o Tofasili Jati Kalyan a tei Malmata tangbedekni hangkor gwnangwi achuklaimung songchajakha. O achuklaimungo phai manjak phaikha tangbedekni montri Sudhangshu Das ni logibo tangbedekni okra naikolnairokbo. Achuklaimungo 2024-25 bisini bagwi je samung bwtang yago naharjakha, o samung bwtangrokno twiwino achuklaimung khlaijakha. Tei a samungrok bobo hai khe khlai khe kaham wngnai, aborokno twiwibo kok sakha montri Sudhangshu Das. Aboni logibo Unakoti hangkoro a mangso dudh tei toktwi teibo bobo hai khe baniya khlai mannai, abono twiwibo kok salaikha. Fishery department, SC welfare department এবং পশুপালন দপ্তরের তিন দপ্তরের রিভিউ মিটিং হবে জেলাভিত্তিক। এই রিভিউ মিটিংয়ের মূল উদ্দেশ্য হচ্ছে 2024-25 অর্থ বছরে আমরা যে সমস্ত স্কিম এবং প্রজেক্ট হাতে নিয়েছি, তার কতটা বাস্তবায়িত হয়েছে এই জেলায়, এবং এর আগের মিটিংয়ে, এটা আমাদের second time review meeting হচ্ছে, ফার্স্ট রিভিউ মিটিংয়ে এই বছর, আর্থিক বছরে যে টার্গেট আমরা রেখেছি, সেটারও তারা কতটা অ্যাচিভমেন্ট করেছেন, কোন কোন জায়গাতে ঘাটতি আছে, কোন জায়গাতে সমস্যা আছে, কোন জায়গাতে আমাদের সফলতা আছে, এই সার্বিক বিষয়ের উপর আমরা দিনভর আলোচনা করব। এবং আলোচনার মূল উদ্দেশ্য হচ্ছে এই অর্থ বছরে আমরা যে অর্থ বরাদ্দ করেছি, সেটা যাতে সময়ের মধ্যে মানুষের কাছে পৌঁছায়, তার কাজ যাতে হয় এবং আমরা যাতে আগামী বছর আরও বেশি ইনোভেটিভ এবং রিভাম্প স্কিম নিয়ে আমরা মানুষের কাছে পৌঁছাতে পারি, তার জন্যই আমাদের আজকে রিভিউ মিটিং। তার পাশাপাশি আমরা যে টার্গেট নিয়েছি, বিশেষ করে ফিশারি ডিপার্টমেন্ট এবং প্রাণী সম্পদ বিকাশ দপ্তর, এই দুই দপ্তরকে কাজে লাগিয়ে আমাদের এই জেলায় মাছ, মাংস, ডিম, দুধ, তার যেটা উৎপাদন বর্তমান রয়েছে, সেটাকে কিভাবে বৃদ্ধি করা যায়, আমাদের যা চাহিদা আছে, চাহিদা অনুযায়ী যাতে যোগান আমরা দিতে পারি, সে অনুযায়ী আমাদের আলোচনা। Kokthum thumnairokni swngjakmungo montri Sudhangshu Das kok phirokha, bo sakha, Unakoti hangkorni 17 miya hawarni samung tei salnwi salthamni bisingono songsai rwjaknai, poilao 60 acre kheteo pukhrini samung chengsawi rwjaknai. Montri teibo sakha, kendro haphangni a tangbedekni montri Rajiv Singh a samung bwtangno phaiwi songsai rwnai. কি আপডেট রয়েছে? 17 মিয়ার হাওরের কাজ কিছুদিনের মধ্যে শুরু হবে। আমরা প্রায় এখন আপাতত প্রায় 60 প্লাস একর জমির মধ্যে আমরা জলাশয় নির্মাণের কাজ শুরু করব। তার জন্য যে সমস্ত ফার্মার্স রয়েছেন বা ল্যান্ড ওনার রয়েছেন, তাদের সাথে আমাদের preliminary agreement complete হয়েছে, ফাইনাল এগ্রিমেন্টও কমপ্লিটের পথে। আমরা সেন্ট্রাল মিনিস্টার, বিশেষ করে fishery union minister যিনি রয়েছেন রাজীব সিংজি, ওনাকেও আমরা আমন্ত্রণ জানিয়েছি। ওনার উপস্থিতিতে আমরা চাইছি এখানে শিলান্যাস করে তার কাজ শুরু করব। তো খুব দ্রুতই আমরা সেই শিলান্যাস প্রোগ্রামের মাধ্যমে এই মানে ঊনকোটি জেলার সবচেয়ে বড় যেটা আমাদের স্বপ্ন ছিল, 17 মিয়ার হাওরকে কাজে লাগিয়ে এই জেলার মানুষের যাতে আর্থিক বা সামাজিক উন্নয়ন করা যায়, সেই স্বপ্ন পূরণে আমরা কিন্তু অনেকটা এগিয়ে গেছি। শুধু বাকি কাজ শুরু হবে, বাকিটা আমাদের সময়ের অপেক্ষা। Aboni logeo montri teibo sakha, sal kisa swkang hasteo flood wngmani bagwi a tangbedego belai kheno deramungo kwlaikha, abono twiwibo achuklaimungo kok salaikha. Bureau Report, Kok Khorang.